한국국토정보공사 한국국토정보공사 한두운 내 곁을 담아 외로워서 부수하겠다 백가에서 고기 잡더만 그물이게 친구들아 이대라도 다시 만나서 다시 한번 얘기하지만 어떤 노래도 부여하지 마시고요 그냥 이런 노래가 있구나 하고 들어주시면 됩니다 다시 한번 위로 올라가 보겠습니다 여러분들 출발해 보겠습니다 갑니다 재기차기 놀이하던 귀한 친구들아 자 한번 가볼게요 키를 여자키로 살짝 올렸습니다 재기차기 놀이하던 시작 재기차기 놀이하던 저는 무조건 노래를 강요하며 손은 가만히 안 있어요 저하고 같이 시작 재기차기 놀이하던 시작 재기차기 놀이하던 자 어디에 힘이 들어간다? 놀이하던 시작 재기차기 놀이하던 시작 재기차기 놀이하던 시작 재기차기 놀이하던 그렇죠 고향 친구들아 시작 고향 친구들아 고향을 마무리 짓고 친구들아 가세요 고향 친구들아 이러면 고향과 친구들이 붙어가니까 재미가 없죠 고향 친구들아 이렇게 가야죠 시작 고향 친구들아 좋습니다 그 다음에 어디에서 무얼 하느냐 어디에서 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 해보세요 시작 어디에서 무얼 하느냐 시작 어디에서 무얼 하느냐 시작 창 창 창 창 mark 제가 이거 틀어놓을 때는 몇 번으로 Perché Peace 뭐 고향이 놀이하던 둘 셋 고향 친구들아 둘 셋 어디에서 무얼 하느냐 자 이 노래 부르면서 고향 친구들을 그리워하면서 불러보세요 자 그 다음에 다시 한번 위로 올라갑니다 팽이치기 놀이하던 시작 팽이치기 놀이하던 똑같이 고향 친구들아 시작 고향 친구들아 자 노래 들어보세요 둘 셋 넷 고향 친구들아 옛 모습이 그리웠구나 다 똑같은데 옛 모습이 옛 모습이 그리웠구나 시작 옛 모습이 그리웠구나 자 그럼 처음부터 한번 가보겠습니다 재기차기부터 하나 둘 셋 넷 재기차기 놀이하던 둘 셋 넷 고향 친구들아 하나 둘 셋 넷 어디에서 무얼 하느냐 하나 둘 셋 넷 팽이치기 놀이하던 둘 셋 넷 고향 친구들아 둘 셋 넷 고향 친구들아 고향 친구들아 고향 친구들아 둘 셋 넷 고향 친구들아 고향 친구들아 브류인 env Desai 고향 친구들아 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 자 이제 여러분들 이 사태로 그대로 볼게요. 자 한번 들어보세요. 1, 2, 3, 4 해보세요. 시작! 세상을 잘했습니다. 세상을 자 빠르게 세상을 세상을 그런데 여러분들 그리 웃구나 보세요. 짠짠 세상을 앞에 뭐가 있다 두 박자 씁니다. 저거 보세요. 그리 웃구나 세상을 1조 한번 보여주세요. 그립구나 시작! 그리우나 세상을 우와 알라비 2조가 이렇게 하면 제가 업어줄 자신 있습니다. 자 갑니다. 시작! 그리우나 그리우나 세상을 그리우나 세상을 1조보다 더 잘했어요. 자 그렇게 여러분들 기억을 해야 돼요. 세상을 앞에 두 번 내려간다. 시작! 세상을 그리우나 시작! 그리우나 두번 제 제 차 최 최 최 노래 들어보세요 빙글빙글 돌아 해보세요 빙글빙글 돌아 빙글빙글 빙글빙글 돌아 빙글빙글 돌아 빙글빙글 돌아 그럼 세상을 해볼게요 두번 때려보세요 세상은 올라가서 빙글빙글 돌아 세상을 하고 올라가있다가 빙글빙글 돌려야 맞는데 안올리고 있다가 빙글빙글 하니까 손이 밑에 있으니까 안맞죠 그래서 앞에 미리 준비하고 올리세요 시작 세상은 빙글빙글 돌아 가본다 준비 그리구나 시작 그리구나 두번 세상은 빙글빙글 돌아 잘했습니다 또 갑니다 힘들게 쉬고 쉬고 다녀왔는데 자 여러분 두번 시작 힘들게 다녀왔는데 자 자 처음부터 여기까지 자 처음부터 여기까지 한번 와볼게요 여러분들 기억하세요 준비 자 두번 대리번 채참을 채참을 빙글빙글 돌아 두번 힘들게 달려왔는데 자 이제 분위기가 완전히 바뀝니다 자 이제 분위기가 완전히 바뀝니다 또 들어보세요 갑니다 하나둘 시작 하나둘 자 하나둘 할 때 자기도 모르게 손이 올라온 사람 몇 명인가 봤더니 15명 이 많은 회원 중에 나머지 어머니 뭐에요? 세상은 그러면 어머님들 음이 안 올라가요 저처럼 매주 매일 하는 사람 이외에는 음감 잡기는 쉽죠 그래서 세상은 시작 세상은 하나 둘 시작 하나 둘 자 두번 때리세요 시작 하나 둘 그 다음에 노래 들어보세요 갑니다 내 곁을 떠나 내 곁을 떠나 시작 내 곁을 떠나 그러면 하나 둘 시작 하나 둘 쉬고 내 곁을 떠나 자 여러분 두번 때리세요 시작 하나 둘 하자 내 곁을 떠나 자 이제 거의 마무리 처음 갑니다 들어 보세요 외로워서 못살겠다 시작 외로워서 못살겠다 대박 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 어머니 손 들어서 앉아 앉아 95점 5점이 어디로 사라졌을까요? 손 안 들어서 아니요 손 안 들어서가 아니라 박자가 안 맞아서 외로워서 못살겠다 이렇게 했어요 이렇게 했어요 외로워서 못살겠다 예 못자 앞에 뭐가 있다? 쿵 여러분 시작 못살겠다 아까 여러분은 못살겠다고 저는 못이 짧아요 앞에 한 박자 손 시작 못 시작 못 시작 못 시작 못 못 아니요 때릴 때 못이 아니라니까요 때리고 나서 못이라고 지금 계속 시작 못 1조 시작 못 2조 시작 못 아니요 때릴 때 못하면 외로워서 못살겠다 자 2조 한번 보여주세요 시작 외로워서 못살게 외로워서 못살게 내가 못살 것 같아요 그래도 잘해서요 2조는 박자하고 노래하고 안 맞아도 어찌만 저렇게 뻔뻔스럽게 잘 때리니까 대단해요 1조 외로워서 시작 외로워서 못살게 1조는 이제 박수가 중요하니까 노래는 뒷조냐 외로워서 벌써 손이 때릴 준비 이거 봐 외로워서 시작 외로워서 못살겠다 자 여러분 두번 때리고 시작 외로워서 못살겠다 자 그러면 이제 교재 한번 보시면 다 끝났습니다 자 교재 보시면 시작 냇가에서 고기 잡던 시작 냇가에서 고기 잡던 코흘릭의 친구들아 시작 코흘릭의 친구들아 이제라도 다시 만나서 시작 이제라도 다시 만나서 밑에 하나 둘 셋 넷 옛 추억을 떠올리며 짠짜잔 소주 한잔 하자꾸나 그 다음 들어보세요 눈물 나게 그리 웃구나 시작 눈물 나게 그리 웃구나 자 그러면 냇가에서 고기 잡던 이나 맨 위에 재기차기랑 똑같아요 보세요 재기차기 놀이하던 시작 냇가에서 고기 잡던 냇가에서 고기 잡던 냇가에서 고기 잡던 네 멜로리도 똑같이 갑니다 고향 친구들아 고향 친구들아 어디에서 무얼 하느냐 시작 어디에서 무얼 하느냐 여기서 중요한거 무얼 시작 무얼 그 다음에 패기치기 놀이하던 시작 패기치기 놀이하던 하나 둘 셋 넷 고향 친구들아 둘 셋 넷 옛 모습이 그리 웃구나 준비 올리고 해 세상은 빙글빙글 돌아 쉬고 힘들게 둘 쉬고 달려왔는데 올리고 하나 둘 쉬고 내 곁을 전하시고 외로워서 못살겠다 하나 둘 셋 넷 냇가에서 고기 잡던 둘 셋 넷 콜릭의 친구들아 둘 셋 넷 이제라도 다시 만나서 하나 둘 셋 넷 옛 추억을 떠올리며 짠짜장 소주 완전하자꾸나 짠짜장 눈물 나게 그리 웃구나 마지막 하나 둘 셋 넷 눈물 나게 그리 웃구나 자 이렇게 해서 여러분들 16분만에 다 끝났습니다 교재 놓으시기 바랍니다 교재 놓으시고 여러분들 손 머리 위로 올려보겠습니다 위로자 아후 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 자 앞에 보세요 앞에 저쪽 벽을 보세요 저쪽 좌양장 벽만 보지 말고 빨리 어깨 손 얹지세요 어깨를 주물러준다 시작 하나 둘 셋 넷 어깨를 풀어주세요 됐네 자 안마사가 되가지고 꼭꼭 주물러주세요 앞에사람 한마디 시작 좋아 좋아 자 뒷사람 이제 때려주세요 시원하게 때려주세요 두두두두두 앞에사람 시작 좋아 좋아 자 이번엔 더 세게 때려주세요 앞사람 시작 좋아 좋아 자 뒤돌아 서세요 이제 반대쪽 앞에 친구에게 한마디 친구야 끝나고 밥 사주라 그럼 시원하게 시작 하나 둘 셋 넷 꼭꼭 주물러주세요 둘 둘 셋 넷 앞에사람 시작 좋아 좋아 자 때려주세요 시원하게 좋 앞에사람 좋아 좋아 이제 등을 박박 긁어주세요 긁어 긁어 앞에사람 시원해 시원하게 앞에 보시기 바랍니다 박수 한번 더 주시면 박수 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 손이 진다 박수 박수 loves 박수 컵 공연 날에 바랍고 고향 친구들아 어디에서 꿈을 하느라 헤어치기 놀이하던 고향 친구들아 옛 모습이 그리울 것보다 세상에 힘들게 돌아 힘들게 달려왔는데 울고 I love you 내 곁을 떠나 위로워서 못 살겠다 하나 둘 셋 내가 여쭤 고기 잡던 거울 및의 친구들아 이제라도 다시 만나서 옛 추억을 떠올리며 짠짠짠 서질한다 하자꾸나 눈물 나게 그리울 것보다 박수 오빠 한번 시작 오빠 그 세상에 그리울 및의 친구 Tank 내가 이제 돈 내가 I love you 내 곁을 떠나 외로워서 못 살겠다 내 가에서 고기 잡던 꼬리개 친구들아 이제라도 다시 만나서 하나 둘 셋 내 추억을 떠올리며 소주 한잔 하자구나 눈물 나게 흐리 울었구나 하나 둘 셋 내 추억을 떠올리며 소주 한잔 하자구나 눈물 나게 흐리 울었구나 한 번 더 하나 둘 셋 눈물 나게 흐리 울었구나 박수 여러분들 술이 찢어 와 20분만에 어이 감사합니다 우린 20분만에 노래 어떻게 배웠다 동작